الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އާދެ، އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ބައެއްގެ ޝަކުވާއެއް، ތިމަންނަމެންނަށް ދީނުގަ ސާބިތުވެ ތިބުމަކީ ވަރަށް ދަތި އުނދަގޫ ކަމެކޭ. ނަމާދުތައް ކޮށް، ފަރުވާތެރިވެ، އަދި އެހެން ވެސް އަޅުކަންތައްތައް ކޮށް އުޅުމަކީ ވަރަށް އުނދަގޫ ކަމެކޭ. އަދި ހަމަ އެހެންމެ ދީނަށް އުޅުމަށް މަސައްކަތް ކުރާ، ޤުރުއާނާ ސުންނަތުގަ ހިފަހައްޓާގެން ކުރިޔަށް ދެވޭތޯ މަސައްކަތް ކުރާ އެތައް ބަޔަކަށް ވެސް ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ކުރިމަތިވެ، އަޅުގަނޑު މުޖްތަމަޢު މިއޮތް ގޮތުން އެކި އެކި އަޅުގަނޑުމެން އިސްލާމް ދީނާ ފުށުއަރާ އެތައް ކަމެއް އަޅުގަނޑުމެން ތެރޭގަ ފެނި ހިނގަމުން ދާއިރު، ވަރަށް ދަތި އުނދަގޫ ކަމަކަށް ވެފަ މިއޮންނަނީ ފުރިހަމަ ގޮތުގަ ދީނަށް ހިފަހައްޓާގެން، ވަރުގަދަ ހިފަހައްޓާގެން ކުރިޔަށް ދިޔުމަށް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި ދީނުގަ ވަރުގަދަ ހިފަހައްޓާގެން ކުރިޔަށްދާ މަސައްކަތް ކުރުމަކީ އާދެ، ވަރަށް މަތިވެރި ދަރުމަޔާ ޘަވާބު ހުރި ކަމެއް. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ މުއުމިނުންގެ ވާހަކަ ބަޔާން ކުރައްވާ ވަޙީ ކުރަނީ، إن الذين قالوا ربنا الله ثم استقاموا. މުއުމިނުންނަކީ އެބައިމީހުންނަކީ އެއީ ތިމަންމެންގެ ވެރި ރައްބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ ބުނި މީސްތަކުންނޭ. އަދި އެ ގޮތުގެ މަތީގަ، އިސްލާމް ދީނުގެ މަތީގަ ވަރުގަދަޔަށް ސާބިތުވެ އެ ދެމިތިބި މީސްތަކުންނޭ. އެބައިމީހުންނަށް ހުރި ރަޙްމަތުގެ ވާހަކަ ބަޔާން ކުރައްވާ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، تتنزل عليهم الملائكة. އެބައިމީހުން މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގަންނަވާނެ. ރަޙްމަތާގެން، އެ އިލާހުގެ ރަޙްމަތާގެން. ألا تخافوا ولا تحزنوا. އަދި އެބައިމީހުންނަށް ބުނެވޭނެ ތިޔަބައިމީހުން ބިރު ނުގަންނާށޭ. އަދި ދެރަވެސް ނުވާށޭ. وأبشروا بالجنة التي كنتم توعدون. އަދި އެބައިމީހުންނަށް ޚަބަރު ދެއްވާށޭ. އެބައިމީހުންނަށް އުފާވެރިކަމުގެ ޚަބަރު ވެޔޭ. ސުވަރުގޭގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށްޓަކާ ވަޢުދު ވެޑިގެންފާވާ. އެހެންވީމަ، އަޅުގަނޑުމެން ދީނުގެ މަތީގަ ސާބިތުވޭތޯ މަސައްކަތް ކުރަން އެބަޖެހޭ. އާދެ، އެގޮތުން އަޅުގަނޑުމެން ބަލާލަމާ، މިކަހަލަ މުޖްތަމަޢެއްގަ އުޅޭއިރު، އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމެއް ދީނުގަ ސާބިތުވުމަށްޓަކާ، އާދެ، އަޅުގަނޑުމެންނަށް ކުރޭ ފާފަތަކަށް އިސްތިޣްފާރުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާކޮށް، އަދި ހަމަ އެއާއެކީގަ މި ދީނުގެ މަތީގަ ސާބިތުކަން ދެއްވަވާތޯ އެދި ދުޢާކުރުން. ވިސްނަވާ އަޅުގަނޑުމެން ކީރިތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިދާޔަތުގެ ނަބިއްޔެއް. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ގިނައިން ކުރެއްވެވި އެއް ދުޢާ ކަމުގަ ޙަދީޘްފުޅުތަކާ ބަޔާންވެފަ ވަނީ، اللهم يا مقلب القلوب ثبت قلبي على دينك. އޭ ހިތްތައް ފުރޮޅުއްވަވާ އިލާހޭ، މިއަޅާގެ ހިތް އިނބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ ސާބިތުކޮށްދެއްވަވާނދޭ. މީ އަޅުގަނޑުމެންގެ މަތިވެރި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެ ނަބިއްޔާ އެންމެ ގިނައިން ކުރެއްވެވި އެއް ދުޢާފުޅެއް ކަމުގަ މިވަނީ، ހިދާޔަތަށް އެދި، ސާބިތުކަމަށް ދެއްވުމަށް އެދި އެ ކުރެއްވެވި ދުޢާ. އަދި ހަމައެހެންމެ ދުވާލަކު 100 ފަހަރަށްވުރެ ގިނަ ފަހަރު ތިމަން ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން، އެ އިލާހުގެ ޙަޟްރަތުން އިސްތިޣްފާރުކޮށް، ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާ ކަމުގަ އެހެން ރިވާޔަތްތަކުގަ ވޭ. އެހެން އަޅުގަނޑުމެން ހިދާޔަތެއް އެދޭ ބައެއްކަމުގަ ވާނަމަ، ވަރަށް މުހިއްމު ކަމެއް މި ދީނުގެ މަތީގަ ސާބިތުވާން އެދޭ ކަމުގަ ވާނަމަ، ގިނަ ގިނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ދުޢާ ދެންނެވުން އަޅުގަނޑުމެންނަށް ސާބިތުކަން ދެއްވަވާތޯ. އަދި ހަމަ އެއާއެކީގަ ފަރުޟު ނަމާދުތަކަށް ރައްކާތެރިވެ، ކީރިތި ޤުރުއާން ކިޔެވުން ގިނަ ކުރުން އެވެސް އަޅުގަނޑުމެން މި ހިދާޔަތުގެ މަތީގަ ސާބިތުވެ ދެމިތިބުމަށްޓަކާ ކުރަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އެ ހިދާޔަތު ލިބި، ﷲގެ އިރާދަފުޅާއެކު އެ ހިދާޔަތު މަތީގަ ސާބިތުވުމުގެ ތައުފީޤު ލިބިގެންދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ވެސް މި ދީނުގެ މަތީގަ ސާބިތުވެ ތިބުމުގެ ތައުފީޤު ދެއްވަވާ، ދުނިޔެއާ އުޚްރަވީ ޙަޔާތުގެ ބާއްޖަވެރިކަން ދެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم.